여보세요? 안녕하세요, 고객님. 상담실 책임자 천사랑 실장입니다. 고객님, 제안드린 조건에 대해 검토해 보셨을까요? 내가 곰곰이 생각해봤는데 이왕 주는 거 상품권 20만 원으로 줘요. 내가 그동안 시간 낭비한 것도 있고 상담실에서 수고한 것도 있으니 20만 원이면 내가 받아들일게요. 고객님, 어제도 말씀드렸지만 저희 측에서 최고로 드릴 수 있는 부분이 15만 원입니다. 겨우 5만 원 때문에 서로 계속 시간 낭비를 하자는 겁니까? 깔끔하게 20만 원으로 합시다. 대신 내가 노출 100원으로 설치 받을게요. 그러면 되잖아. 매립 100원으로 설치 못하는 건 아쉽지만 시간 낭비는 끝내야죠. 아니면 확인하고 내일 또 연락을 주시던지. 고객님, 잠시만 기다려 주십시오. 고객님께서 에어컨 노출 100원으로 설치를 하신다면 백화점 상품권 20만 원 보내드리겠습니다. 제가 혼날 수도 있지만 제가 할 수 있는 최선입니다. 네, 알겠습니다. 이렇게 마무리합시다. 그동안 수고했어요. 말씀 감사합니다. 에어컨 설치 접수 지금 도와드리겠습니다. 상품권은 설치 완료 후 일주일 이내에 보내드리겠습니다. 내가 손해보지만 그냥 마무리합시다. 상품권 잊어버리지 말고 꼭 보내요. 오늘 하루도 즐거운 하루 보내세요. 저는 상담원 천사랑이었습니다. 여러분은 이 보상이 정당하다고 생각하시나요? 이 고객은 전화를 끊으면서 무슨 생각을 할까요? 야호! 20만 원 벌었다. 20만 원밖에 못 받아서 아쉽다. 에어컨 매립 100원으로 설치 못해서 아쉽다. 여러분의 의견을 댓글로 남겨주세요.